사람의 심리를 이용하여 원하는 것을 얻는 방법. 기회는 사람들이 아쉬워하는 곳에서 생겨난다. 다른 사람들의 부족한 점을 적절히 이용하라. 이는 사람들이 잠자던 욕구를 불러일으키는데 매우 효율적이다. 철학자들은 욕망을 천박하다고 말하지만 정치가들은 욕망을 중요하게 다룬다. 대다수 사람들은 다른 사람들이 욕망 속에서 자신의 목적을 성취하려 한다. 저항의 벽이 높으면 높을수록 소망도 더욱 열정적으로 변한다. 자신의 목표를 이루기 위해 다른 사람들을 자신에게 기대도록 하는 것은 참으로 슬기로운 일이다.